จ้วยก่อเจ้า ขอโทษนะครับ คือพอดีว่าผมเพิ่งมาที่นี่ครั้งแรกอะครับ ไม่ทราบว่าที่นี่เขาทำบุญกันยังไงเหรอครับ เดี๋ยวอ้ายตวยน้องมาเน่อ เดี๋ยวน้องจะปาอ้ายไปตานขันข้าวตังใน ถอดเกิบตวยเน่อเจ้า ก๋านตานขันข้าวหื้อตุ๊เจ้า เฮาควรจะตานก่อน 11 โมงเจ๊า เพื่อถวายไปตังหน้านะเจ้า เขาเจื้อกั๋นว่า เฮาจะได้ฮับของกิ๋นของตานในจาติหน้า ยะถาวาริวะหาปูรา ปะริปูเรนติสาคะรัง ก๋านกรวดน้ำ เฮาต้องหาใบไม้มาตวงตวยนะเจ้า เพื่ออุทิศส่วนกุศลหื้อกับเจ้ากรรมนายเวร เดี๋ยวเราไปทำอะไรกันต่อเหรอครับ เดี๋ยวน้องจะปาอ้ายไปไหว้พระบนวิหารนะเจ้า ก๋านใส่ขันแก้วตังสาม เฮาจะใส่อยู่ด้วยกั๋นสามแจ่ง แจ่งแรกคือพระพุทธ แจ่งตี้สองคือพระธรรม แจ่งตี้สามคือพระสงฆ์ แล้วอ้ายก็เอาข้าวตอกมาผูกแต่ละแจ่งตวยนะเจ้า ตี้น้องอู้มาตึงหมดนี้หมายถึง แก้วสามดวงเน่อเจ้า คุณมาทำบุญที่นี่บ่อยไหมครับ เจ้า แล้วเราจะได้เจอกันอีกไหมครับ น้องหื้ออ้ายเก็บปิ่นนี้ไว้เน่อ หมั่นทำบุญต๋ามตี้น้องได้บอกไปเน่อเจ้า แล้วบุญกุศลจะทำหื้อเฮาได้ปะกั๋นใหม่